สิห้ามแล้งกลางเดือนคือเพิ่นว่าล่ะต่อไปนี่ แต่ก่อนว่าแล้งกลางเดือน กลางเดือนบ่ได้ก็บ่แล้ง มื้อนี้สิแกงไก่เฮ็ดน้ำยาข้าวปุ้นจ้ะ เนี่ย โอ้ เดี๋ยวผมลองเบิ่ง ล้างครกลงจ้ะ ใบโหดกับใบผักหอมจ้ะ แกง ไว้แกงน้ำผู้หญิงเพิ่นว่า มาเด้อจ้ะ แซ่บคัก สวัสดีครับ สวัสดีตอนตีเช้าๆ ครับน้อง สวัสดีที่สุหม่องสุบ่อน มื้อนี้แดดสีมแต้มคือเก่า มื้อคืนก็ลมแฮงๆ ฝนก็บ่ตก ก็ถือว่าสิห้ามแล้งกลางเดือนคือเพิ่นว่าล่ะต่อไปนี่ แต่ก่อนว่าแล้งกลางเดือน กลางเดือนบ่ได้ก็บ่แล้ง หมู แม่น้องไฟก็มา จ้า แม่น้องไฟจ้ะ มาฮอดก็คือ มาฮอด เฮ็ดแนวอยู่แนวกิน ลุงรุ่นจัดไปถ่าเลย ไก่บ้านจ้ะ แม่น มื้อนี้สิแกงไก่เฮ็ดน้ำยาข้าวปุ้นจ้ะ แซ่บๆ นำกัน แซ่บ สู่กันกิน ก็กลับมาก็บ่ทันได้กินคือกันล่ะ แม่น้องไฟโดนก็บ่ได้เฮ็ด ก็ยากนั่นยากนี่อยู่พี่น้อง ก็นั่นแน่นี่แน่คือว่าแล้วเนาะ บ้านเฮา เวียกงานช่วงนี้ก็ลางหม่องก็ไปสามข้าวสามน้ำ ไปซั่นล่ะ งามจ้ะ กลับมาเห็นเขา ฮู้ไคแน่ติ ฮู้ไคแน่ สิบ่ได้สามหลายดอก บ่คือปีกายนี่เนาะ แต่ว่าปีนี้พีแต่ฝนบ่ตกว่าแม่น้องไฟ ช่วงบ้านเฮา ลิ้น อ้าว เดี๋ยวก็ตก แม่น้องไฟกลับมาแล้ว เออ ฝนกลับมาพร้อม ไปอยู่ทางเคียงคานก็ว่าฝนตกอยู่เรื่อยติ โอ้ สมมุติเฮาไปเที่ยวนั้นเนาะ ฝนตกคัก ไปนะ ฝนตกทุกมื้อ โธ่ๆ เทิงแฮงเทิงค่อยธรรมดาแล้วเนาะ เดี๋ยวก็สิตกคือกันล่ะ ทางบ้านดงน้อย ตู้ดังไฟควันทวนๆ แล้วเด้ จ้า หวัดดีจ้า ดังไฟที่ข้างหม้อไว้ ต้มเครื่องก่อนแหมวัยรุ่น แม่น เครื่องเตรียมไว้ให้แล้ว ต้ม ข่า ตะไคร้ ใบบักโงด กระเทียมจ้ะ ครบแล้วแม่นบ่ เอ้า ไฟติด ไฟติดแล้วก็แม่นหาเอาหม้อมาข้างมีตู้ ต้มเครื่องแกง เฮามาตำก่อน แม่น้องไฟก็สิได้สับไก่ ฟักไก่ตัวเพิ่นเอิ้น เครื่องปรุงพริกแกง แม่น้องไฟสิเฮ็ด กินข่าตะไคร้ ต้มซะก่อนแม่น ไก่ตัวนี้ล่ะจึงลูกพลอย แม่น ไก่กำลังเป็นบ่าว แกงเส้นกับเมนูมันก็แซ่บแซ่บ แกงไส้หล่อน แม่น แกงไส้หล่อนนี่ แซ่บดีเนาะ โอ้ ว่ามันคักอยู่ นี่ก็สิคักคือกันล่ะนี่ น้ำยา น้ำยาข้าวปุ้น แม่น น้ำยาป่า ไก่บ้านจ้ะ คั่วเป็นตอนเป็นตอนไป หอมสิแล้วล่ะ ลืมเนื้อออกจากกระดูก จั่งกินง่ายว่าติ แม่น ไป เอาเครื่องแกงไปตำกันจ้ะ กรองน้ำออก มันสะเด็ดน้ำ เฮาจั่งตำง่าย จั่งบ่ฟงใส่ตาว่าติ แล้วนี่ก็สิฟงอยู่นี่ เนี่ย เว้าแล้ว นั่น ฟงดองบัดนี้ ต้องไปเอาเกลือมาใส่ เตรียมใส่หัวเขาไว้ว่าติ เดี๋ยวใส่เกลือจักหน่อยกัน แซ่บคักเด้อคันฟง มันมีตู้อันหั่นบักแตงไว้ ซอยบักแตงไว้ ซอยบักแตงไว้ถ้ากินอัน คันมีข้าวปุ้นต้องมีอัน บักแตง ซอยบักแตงจั่งซี้ล่ะ บักแตงบักถั่วเนาะ บักถั่วหักกลับกินเลย โอ้ บ่ซอย ซอยแต่บักแตง เกลือลงไป จั่งบ่กระเด็น โอ้ย วางซั่นอยู่บ่ ตำกันระวังคือเก่าล่ะ เว้าแล้วว่าติ ไก่ลง ไป เอาข้างไฟก่อน เอาละ ได้เวลาแล้วเด้บาดนี้ อันนี้เฮาก็สิเอาเครื่องแกงคั่วใส่ไปนำเลยจ้ะ เครื่องแกงก็บ่แหลกปานใดดอกพี่น้อง เฮ็ดเอาคนลงที่เล่นจั่งซี้ พอหยาบๆ นี่ล่ะ มันจั่งแซ่บ ตำแหลกเลย มันสิฟงเข้าตา คั่ว บัดนี้เฮาสิเอาอันปลาแดกลงจ้ะ เครื่องปรุงเครื่องแกงลง ปลาแดกพอน้อยคือเก่าล่ะ ใส่จั่งนัว ใส่อันตำบักหุ่งก็แซ่บ ใส่แกงก็แซ่บจ้ะ จ้ำกินซื่อๆ ก็แซ่บพี่น้อง บ่าวแอมบอกคักเนาะ โอ้ย มีพริกดิบแล้วเลยเด้ลุง ผมว่าซั่นเพิ่นว่า ปลาแดกบ่าวแอมหมดแล้ว แม่น้องไฟไปใส่หมด เหงาเอา เหงาเอาจังซี่ ตักให้จ้ำมื้อละตอน มื้อละตอน ลองกินเด้อ อันบ่าวแอมว่าติ ปลาลง ขั่วต่อไปก่อนจ้ะ พร้อมสิเข้าพริกเข้าปลาแดก ผงชูรส เข้าเครื่อง เข้าเนื้อ เข้าหนัง หอมๆ ก่อน เฮาจั่งสิเติมน้ำ กระชายเฮาทุบไว้จ้ะ เอาลงไปขั่วใส่กัน สิได้หอมซึ่งกันไปเลยติ น้ำล้างครกลงจ้ะ ใส่เทียมพร้อม ตื่มไปเพราะมันสิได้อัน ตื่มอีกจักหน่อยจ้ะ สิบ่พอสด ฮะ ปึ๊บ ปิดไว้ ปิดไว้แล้วบัดนี้ คนดังเตรียมดังท่าดังไฟอีกตัวบัดนี้ โอ้ ไฟหยอบแน่ นะ ไฟหยอบแน่ก็แม่นมีตำโดดเด้ มีตู้ ได้ฟืนมาใหม่นำเอา นำเอา ฟืนมาใหม่ ได้ฟืนไม้แห้งมานำแน่ พอได้จ่อม พอได้ดัง เฮ็ดแนวอยู่แนวกิน อีกเดือนหนึ่งพุ้นเด้จั่งสิได้ โอ้ เดือนไคตัวแม่ตู้เอ้ย ฮะ ฟืนไม้ดิบอะ เอ้ 2 เดือน 3 เดือนพุ้นแล้ว เจ้าบ่ได้จุง่ายดอกหมู่นั่น โดดลงไป ตื่มไว้ อาเตียวผู้บ่เผ็ดพอได้ต่อยใส่แน่ หอมลงตอนจ้ะ สิได้นุ่มๆ จักหน่อย ยิงไปซิมก่อนจ้ะ เพราะว่าเฮาปรุงตั้งแต่ตอนเฮาขั่วพุ้นเนาะ เค็มจางมันเข้มจังได๋ จางมันเข้ม เพิ่มเติม สิได้เติมปลาแดกอีกอยู่ ใส่ไปคั่น บ่ทันนัว อันน้ำยาข้าวปุ้นนี่มันต้องเพิ่มน้ำปลาแดก โอ้ มันสี ปลาแดกนัว ๆ แม่นๆ สีปุกๆ น้อยๆ เวลาเฮากินกับเอาข้าวปุ้นใส่มันยังแซ่บ ใส่เส้นข้าวปุ้นแล้วมันสิออกมาพอดี ถ้าเฮาปรุงเข้มข้นไว้ ไว้นี่ล่ะ มันจะง่ายอยู่ติ จักหาช้อนน้อย ช้อนโลดติ ช้อนน้อยมันตักง่าย โอ้ มันจะอ่อนน้ำปลาแดกติหั่น แม่น เอาปลาแดกหลาย ๆ หอมปลาแดกห่วยๆ แล้ว เอาละ บัดนี้ พี่น้อง บัดนี้ ปิดฝาไว้ เพิ่นซ้ำดังไฟขึ้นบัดนี้ติ แม่นสิพอแล้วบ่ โอ้ หอม เอาละ หอม ใส่หอมลงบัดนี้ ใบโหดกับใบผักหอมจ้ะ ลงไป ปรุงได้เลยบัดนี้ นี่ ความแซ่บ ความหอม ความนัวของใบโหด ของต้นหอมมันพร้อมเนาะ ไปพี่น้อง นะ กึ๊บ นี่ ใส่หม้อ เป็นตาแซ่บจ้ะ หอมห่วยๆ มื้อนี้ทีมงานติดธุระ ต่างคน พี่น้อง ต่างมี แม่น้องไป ภารกิจ สิกินแฉ่นๆ แล้วมื้อนี้ สนุกคุย สนุกส่วนแล้วว่าติ มาเด้อจ้ะ มากินนำกัน คน ปานใดเนาะ ครับ กับข้าวตอนเช้าครับนี่ โอ้ น้ำยาข้าวปุ้น น้ำยาแกงป่าครับ พร้อมข้าวปุ้น ปุ้นพูนใหญ่ๆ 2 กิโล สามคน 2 กิโล ผักก็มีบักถั่ว มีผักขา ผักเกษตรครับ บักแตง เอาแขนๆ กันนะ มื้อนี้พี่น้อง เอิ้นไปก็คือยาก ติดธุระ เหงามือเลยว่าติ เอ้ย คักปานหยังแล้ว บ่ได้กินโดนแล้วจ้ะ แม่น้องไผเป็นคนซิม คนเฮ็ดคนซิมนี่ล่ะจั่งมั่นใจ ปาด ข้าวปุ้นน้ำยาไก่บ้าน สุดเท่านั้นแล้วพี่น้อง น้ำลายแตกนำพุ้นล่ะ ผู้หนึ่งเพิ่นว่า มาเด้อจ้ะ แซ่บคัก กินแฉ่นๆ มื้อนี้ สามติว จานที่สองน่ะเด้ แม่น้องไผ สาบ่ได้เด้ติ มาเด้อ เอฟซี สุหม่องสุบ่อนล่ะครับ มาสดข้าวปุ้นนำยายรุ่นนำยายตู้ แม่น้องไผ แม่น้องไผ มาเด้อจ้ะ แฟนคลับสุหม่องสุบ่อนนั่นล่ะ มาเด้อ บ่าวปุ้ยสายเส้น แม่น้องวันศิลป์สายเส้นคือกันนั่นล่ะ สายเส้นทุกคน สัน แม่น้องไอก็ติดธุระพี่น้อง ต่างคนต่างมีภารกิจแล้วซุมื้อนี้ มาเด้อ น้องหนิงทองหล่ออยู่อันกรุงเทพฯ โทรมาหาว่าเอิ้นนั่น กินข้าวแหน่เด้อแม่ตู้ มื้อนี้กินแจ่วข้าวปุ้นมาเด้อ แจ่วไก่ น้องหนิงทองหล่อ ห้วย วัยรุ่นเคยอยู่ทองหล่อตั๊วแต่กี้ โรงพยาบาลสัตว์ทองหล่อสมัยนั้น ลาวโทรมาเล่นนำ แซ่บพี่น้อง จานที่สองแซ่บบ่แซ่บ จานที่สอง เอาผัก เปิดเลย จานนี้จานที่สามอีกแล้ว เอาผักใส่หลายๆ แต่ว่าก็เอาใส่หมอจอกกับอันข้าวปุ้นเฮานั่นล่ะเนาะ มันก็สิได้แซ่บ ถั่วกินกับอะไรของมันเนี่ยเถาะ อะไรของมัน โอ้ โดนๆ กลับมาฝีมือก็ยังบ่ตกอยู่พี่น้อง แกงไก่ แซ่บคือเก่ามันวะ แกงไก่ ปูถั่วหวานดีตัวนี้ ใส่น้ำยาหลายๆ กินข้าวปุ้นกินกับข้าวกะนั่นเด้ งั้นทุกคนหัวกินกับข้าว มันขึ้นกับฝนมาหน่อยหนึ่ง ลมแฮงๆ นอนบ่ฮู้เมื่อยหยังเลย เมื่อยหลาย ไม่เมื่อยอะ ฮู้เมื่อยขึ้น เอ้า มันนอนอยู่ไสน้อ คิดอยู่ โรงพยาบาลเนาะ ปกติอยู่พุ้นตี 4 บ่าวแอร์ลาวสิลุก โอ้ ตื่นดึกเลย ตื่นลงน้ำ ไปแต่ตี 4 ยามกุ้ง พี่น้องถามว่าลงเรือสั่นบ่พะนะ ย้านบ่พะนะ ก็ย้านอยู่จ้ะ แต่ว่าเฮาก็ป้องกันเนาะ ใส่ชูชีพ แล้วพี่น้องเพิ่นก็หาอยู่หากินคือกัน หลายคือกันติอยู่หั่น แม่น มื้อที่สองข้อยลงไปข้อยลืมเสียชูชีพ ข้อยสั่นว่าสั่น นี่เนาะว่า โอ้ย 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 คือจั่งใดเนาะว่า เว้าเตรียมตัวตั้งแต่ตี 4 พุ้น อันนั้นอันนี้ไปมาลืม สิว่าเจ้าสั่นหยัง ข้อยว่าสิไปส่ง ไปส่งบ่ทัน ข้อยนั่งเว้านั่งหน่อยตอนนี้ซึ่งฟัง ข้อยเป็นนักสมรักษา ก็บ่ให้เป็นหยังดอก ก็บ่ค่อยมีไผเป็นหยังดอกพี่น้อง ถ้าเรือบ่คล่องอีหยังอีหลีก็บ่มีล่มมีจมดอก คนในน้ำก็หลายอยู่ แม่น้องไผก็คิดว่า ถ้าเป็นหยังเพิ่นก็สิซอยอยู่นะ ย้านบ่หลุดสามจานอยู่เด้อมื้อนี้ แซ่บคักอีหลี ฝีมือบ่ตก ฝีมือบ่ตก ขึ้นมาหยังลูก นั่งดีๆ นั่งดีๆ เนาะ ลูกสาวหลาขึ้นมาแล้ว นั่งลง แล้วขอบคุณเอฟซีซุหม่องซุบ่อนล่ะครับ ที่ติดตาม ขอบคุณพี่น้องที่ฝากกดไลค์กดแชร์กดติดตามครับ มื้อนี้แม่น้องไฟมาเฮ็ดแกงไก่น้ำยาข้าวปุ้นแซ่บๆ ถือว่าโอเคอยู่ครับมื้อนี้ ก็ฝากพี่ฝากน้องไว้ส่ำนี้แหละครับ เช้านี้มื้อนี้ สวัสดีครับ สวัสดีจ้า